জমজমর পানি যখন খাইবা, দেখবা পেটর ক্ষুধাও নিবারণ অইযায়, দিলো আল্লায় এমন শান্তি দান করে, পেটর বেমারও কমি যায়। বর্তমান সময়ে ডাক্তাররা গবেষণা করি দেখছইন, বেশিরভাগ আমাদের নর্থ ইস্টের মানুষের কিছু বেমার দেখা দিছে। ইটার মূল কারণ অইলো আমরা পানি যেটা বিশুদ্ধভাবে খাওয়ার চেষ্টা করি না। কিছু বাড়ির পানি আছে বিশুদ্ধ খাইতরা ফিল্টার করিয়া, কিংবা তো মানে তারা পাম্প, কিবা তো আছে ভালো আছে মানে বোরিং করা, যে কোনো টিউবওয়েল বালা আছে। কিন্তু সব পানির মধ্যে, সব পানি যেন বিশুদ্ধ তা না, কিছু পানির মধ্যে অধিক আয়রনও থাকি যায়, কিছু পানির মধ্যে পোকা থাকি যান, জীবাণু পয়দা অইযায়। অনেক কুয়া আছে, ইটা কুয়ার পানিটা আপনারা ফুটন্ত করিয়া খাইতাম। ডাক্তাররা কইছে বেশিরভাগ ওই যেন পেটের মধ্যে স্টোন যেটা অয়, পাথর অয়, কিডনির মধ্যে সমস্যা, পানি কম খাইন, আর পানি বিশুদ্ধ খাইন না, গতিকে আমরা নর্থ ইস্টর মানুষর বেমার বেশ। ইটা তারা গবেষণা করি পাইছে। আর আমরা আছাও দোকানো হোটেলো গিয়া, ছোটো ছোটো হোটেল আছে না নি, হোটেলো গিয়া 50 টেকা, 100 টেকার খানি খাইলাই, আর 10 টেকা দি এগু বালা প্যাকিং বোতল পানি লই নাও, জগরো ফুটান খাইয়া আর খালি ডালিয়া। মহাজনে কিতা দোকানো সারা কুনু বালা পানি রাখি দিছইন নি? না, না, কানোর ফুসকুরুনির পানি আনিয়া রাখছইন, ইতা সারা পানি বালা থাকে না। কুনু দোকানো হয়তো বালা আছে, কুনুখানো তারা পাম্পর পানি, আর নাইলে দেওয়া প্রায় দোকানো বিভিন্ন ফুসকুরুনির পানি আনিয়া রাখি দিছইন। পানি বিশুদ্ধ খাওয়ার চেষ্টা করতাম। নবীজি একদিন নসিহত করছইন সাহাবায়ে কেরাম অকলরে, সাহাবী অকল, দুইটা জিনিস তুমিতাইন মানষরে পারতে নিষেধ করিও না। ইয়া রাসূলুল্লাহ, কুন দুইটা জিনিস? 1 নম্বরে আল্লার রসুলে ফরমাইন, পানি। তুমার প্রতিবেশী মানুষ পানির লাগি কষ্ট করের, তুমার ভালো ব্যবস্থা আছে, কুনু পানির পিপাসা মানুষ, তারে পানি পান করাও। এইভাবে আল্লার রসুলে ফরমাইন, ইটা জিনিস পারতে নিষেধ করিও না। আর 2 নম্বর অইলো, রাস্তা নিয়া কুনুদিন মানষরে আটকাইও না, নিষেধ করিও না, তারে সুবিধা করিয়া দিও। যদি কুনু মানষে চাইছে রাস্তার জন্য জাগা, বিনিময়ে টাকা দের, আপনার কাছে খুজিছে, বিপদগ্রস্ত মানুষ, তারে তুমিতাইন কি করিও, রাস্তার ব্যবস্থা করিয়া দিও, তুমার জন্নতর রাস্তা খুলা অইবো। আর মানষরে যদি পানি খাওয়াইয়া দিল শান্তি করো, তুমারে আল্লায় কিয়ামতর দিন হাউজে কাউসারর পানি খাওয়াইবা। এজন্য দুইটা জিনিস খুব জরুর, হাছা অর্থো পানি যত সময় পারি সাহায্য করতাম। এরলাগি জমজমর পানি ইটা অইলো গি খাওয়া বহুত খুশনসিবি। আল্লায় আমরারে সবরে খাওয়াইতো, খিয়াল আছে না নি কইন চাই? রাসূলুল্লাহর সিনা চাক করলাম, করার পরে আল্লার রসুল বুরাকর মধ্যে উঠি যাইতা। বুরাক একটা সোয়ার, কিতাবর মধ্যে লেখছইন কিসাসুল আম্বিয়া, চক্ষুর পলকর লগে এক আসমান পাড়ি দিতো পারির, কতটুকু দ্রুত বেগে চলে। সেই বুরাকে লড়াচড়া আরম্ভ করলো। জিব্রাইল ফরিস্তা কইলা, "বুরাক, তুমি কি চিনছো না? এইন অইলা গিয়া রাহমাতুল্লিল আলামিন, আখেরি জমানার নবী।" বুলে, "আমি খুব ভালা চিনিয়ার।" বুলে, "কেনে তুমি লড়াচড়া করো?" বুলে, "নবীজি আজকে আমার পিঠির মধ্যে উঠিয়া এই নবী সাত আসমান পাড়ি দিয়া যাইবা, আমি তানরে লইয়া যাইমু, ঠিক আছে, তাইন ওয়াদা করউক্কা নবীয়ে কিয়ামতর দিন আমার পিঠির মধ্যে উঠিয়া তাইন যেন জন্নতো প্রবেশ করবা।" অউ সময় জিব্রাইলে আল্লার রসুলরে জানাইলা, আল্লার রসুলে কইলা, "ও বুরাক, তুমি চিন্তা করিও না, কিয়ামতর দিন আমি যখন জন্নতে প্রবেশ করমু, তুমার পিঠির মধ্যে উঠি আমি জন্নতে প্রবেশ করমু।" সুবহানাল্লাহ। বুরাকে একটা সুযোগ লইলিছে, নবীজি অউ বুরাকর উপরে উঠিয়া জন্নতে প্রবেশ করবা। যে নবীরে আল্লায় প্রথম সফর করাইছইন, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। পাক জাত তোমাদের বান্দারা, তোমাদের প্রভু, তোমাদের স্রষ্টা, তোমাদের আল্লাহ যে, এই আল্লায় আমার নবীরে, আমি আমার নবীরে আমি অলা সফর করাইছি। দুনিয়ার কুনু সফরর মতো নায়, অন্যান্য নবীদের সফরর মতো নায়। এই নবীরে আমি প্রথমে সফর আরম্ভ করছি মক্কাত থাকি, মানে কাবা শরীফ, হরম শরীফ থাকিয়া মসজিদুল হারাম থাকি সফর করাইলাম। সর্বপ্রথম জিব্রাইলে কি করছইন, মিকাইলে নবীর তো সিনা চাক করাইয়া দৌত করিয়া দুই রাকাত নবীজিয়ে নমাজ পড়িলা হরমর মধ্যে। নমাজর পরে বুরাকো উঠিছইন। আর আল্লায় কইতরা, প্রথমে আমি মসজিদুল হারাম থাকিয়া মসজিদুল আকসা, বায়তুল মকদিস, ফিলিস্তিনর মধ্যে আমার নবীরে আমি সফর করাইলাম। কিতাবো দেখলাম হায়াতুল হায়ওয়ানো বেশিরভাগ নবী অকল খালি ফিলিস্তিনর মধ্যে, বেশিরভাগ, অখনো তো অখান আছলো আগে আমরার কিবলা নানি, মসজিদুল আকসা। বেশিরভাগ নবী অকল খালি ফিলিস্তিনো গেছইন, নমাজ পড়ছইন, ফিলিস্তিনো ইন্তেকাল অইছইন, অসংখ্য নবী অকল ফিলিস্তিন। কিতাবো দেখলাম, বেজান দেখছি। হায়াতুল হায়ওয়ান কিতাবো দেখলাম অনো একদিন আল্লামা কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটি ঘটনা আনছইন। আজিজ নামক একজন নবী আছলা, যে নবীর বয়স অইছে মাত্র 40 বৎসর, আর তান ঘরে একজন মহিলা আছলা, এই মহিলার বয়স আছলো মাত্র 20 বৎসর। তান স্ত্রী নায়, একজন মহিলা ঘরর হিসাবে আছলা, কেউ কইছইন দাসী হিসাবে। 40 বৎসর বয়সে আজিজ নবীর ইন্তেকাল অইযায়। মাঝখানো গেলো গিয়া 100 বৎসর কবরর হালতো, 100 বৎসর পরে আজিজ নবীরে আল্লায় আবার জিন্দা করিয়া তুলিয়া দিলাইলা। আজিজ নবী যখন কবর থাকি উঠিলা, উঠার পরে কইলা, "রে বা আল্লাহ, আপনে আমারে জমিনো আবার দান করলায়, কারণ কিতা?" আল্লায় কইলা, "আজিজ রে, তুমারে আমি জমিনো আবার ঘুরাইয়া দিছি, তুমার দ্বারা আমি আরো কিছু দিনর দাওয়াত পৌঁছাইতাম, দিনর কাম করাইতাম। আল্লাহ, আমারে আপনে কবর থাকি তুলছইন, 100 বৎসর অইগেছে, আমি আমার বাড়ি পর্যন্ত কিলা পৌঁছিতাম, কুনু রাস্তাও পাইয়ার না, চিনিয়ার না।" বুলে, "তুমারে একটা সোয়ারি আমি আল্লায় দিয়ার।" লগে লগে একটা গাধা সামনে গেলো, গাধার উপরে উঠিছইন, জিজ্ঞাসা করি করি তান বাড়িত পৌঁছিলা। বুঝ পাইছইন নি? গাধা পাইছইন, 100 বছর পরে পরিবর্তন অইযায় না কত কিচ্ছু। আইজ যুদি অউ গ্রামর এক এলাকার, বাটইয়া এলাকার এক ছেলে যুদি 50 বছর বাড়িত আসে না, গিয়া যুদি মহারাষ্ট্রে থাকে, 50 বছর আগে গেছলা আর এখন আইয়া চিন পাইবা নি কুনু মানষে? মনো করো তাইন গেছলা জোয়ান, এখন বৃদ্ধ অইগেছইন বুলে একবার যাই, আইয়া চিন পাইবা নি? ইতা তার রোড আর বাটইয়ার যেতা বিল্ডিং অইছে, ইতা কিচ্ছু চিনও পাইতা না আইয়া। 50 বছর বাদেও কত পরিবর্তন অয়। আমরাও ছোটবেলা দেখলাম কিতা আর এখন অইলো কিতা। হ্যাঁ, 90-91 দেখলাম আমরা কিছু বুঝদারি আনলে না খালা বাস, না খালা ঠাক, ইতা কিচ্ছু নাই। আছে নি কইন চাই? নাই, সারা বদলি গেছে গিয়া। রাস্তা খালি national main road বাদে আর সারা রাস্তা অইলো কাঁচা রাস্তা। এখন সারা অইগেছে গিয়া পাক্কা ব্লক। কত পরিবর্তন অইছে। আজিজ আলাইহিস সালাতু ওয়াস সালাম গাধার উপরে উঠছইন, জিজ্ঞাসা করি করি বাড়ির মধ্যে পৌঁছিছইন। গাধা কইতে মনো অইছে আরেকটা ফজিলত আপনাদের সম্মুখে আমি উপস্থাপন করিয়ার। দেখউক্কা, অউ কিতাবর মধ্যে, হায়াতুল হায়ওয়ান কিতাবর মধ্যে আরেকটি ঘটনা আনছইন। এমন থাকি আল্লার এক বন্দা রওয়ানা দিছইন, তাইন মক্কায় যাইতা, আল্লার গড্ডে তোয়াফ করতা। তাইন অলা একটা গাধা লইয়া রওয়ানা দিছইন, আগর যুগো গাড়ি আছলো না, গাধা লইয়া এইভাবে উট লইয়া রওয়ানা দিতা। গাধাটা রাস্তাত যাওয়ার পরে হঠাৎ অসুস্থ অইয়া গাধাটা মারা গেছে। এমন থাকি বহু দূর মক্কায় কিভাবে তাইন পৌঁছিতা, মাঝপথো আটকি গেলা। বন্দা জলদি করিয়া অজু করছইন, অজু করিয়া নফল দুই রাকাত নমাজ আদায় করি আল্লার কাছে দোয়া করছইন, "আল্লাহ, আমি মক্কায় কিভাবে পৌঁছিতাম, আমার গাধাটা মারা গেলো।" লগে লগে দোয়ার পরে আল্লার বন্দার গাধাটারে আল্লায় আবার জিত্তা করিয়া দিলাইলা। ইটার থাকি সবক, কিতাবর নিচে লেখছইন সবক মিললো। কিতা সবক বাবা? বুলে, আপনে কুনু মুসিবতর মধ্যে পড়ছইন, বড় কুনু সমস্যা দেখা দিছে, আমরার কর্তব্য অইলো জলদি অজু করিয়া নফল নমাজ দুই রাকাত আমরা পড়িতাম, আল্লার কাছে পানা চাইতাম, আল্লার কাছে আমরা বেশি বেশি করিয়া দোয়া করতাম। হজরতে আজিজ বাড়িত যখন গিয়া পৌঁছিলা, পৌঁছার পরে গিয়া দেখইন ঘরর সামনে বৃদ্ধ একজন মহিলা। কইলা, "গো মা, তুমি কে? এই বাড়িটা কার?" বুলে, "এই বাড়ি অইলো আজিজর।" বুলে, "আজিজ চিনছো নি?" বুলে, "চিনতাম না কেনে, এই বাড়ির আছলা, তাইন মারা যাওয়ার 100 বছর অইগেছে।" বুলে, "তুমি কে?" বুলে, "আমারে আজিজে বাড়িত রাখিয়া গেছলা।" বয়স কত? বুলে, "120 বছর।" 20 বছর থইয়া গেছলা, আর মাঝখানে 100 বছর, 120। বুলে, "আচ্ছা, ঠিক আছে গো মা, তুমারে আমি কইয়ার, আজিজ নবী ঘুরিয়া আই গেছইন ইখান তুমি মানবায় নি?" বুলে, "কিলা মানবো, আমি তো চউখেও দেখিয়ার না।" বুলে, "আল্লায় আমারে আবার জমিনর মধ্যে পাঠাইয়া দিলাইছইন, আমি অইলাম গিয়া আজিজ।" বুলে, "আচ্ছা, ঠিক আছে, আজিজ নবী যেইন আছলা মুস্তাজাবুদ দাওয়া, তান দোয়া আল্লার দরবার কবুল অইযাইতো, লগে লগে, লগে লগে রেজাল্ট আই যাইতো। এবং তাইন কুনু বেমারি মানষরে হাতাইয়া দিলে এই বেমারির বেমারখান লগে লগে শিফা অইযাইতো। আইচ্ছা রে বা, তুমি, আমি চউখে দেখি না, আমার চউখ গুনতা দেখি তুমি বালা করিয়া দিলাও। আজিজ নবীয়ে যেমনে চক্ষুর মধ্যে হাত রাখিয়া মুছা দিলা, মুছার সঙ্গে সঙ্গে মহিলার দুইওটা চক্ষু বালা অইগেছে। বুঝ পাইতরানি, চউখ বালা অইগেছে। 2 নম্বরে কইলাম, আইচ্ছা রে বা আজিজ, তুমি যেইভাবে মৃত্যুবরণ করছলায়, ঠিক তেমনি ভাবে তুমি উঠি আইছো, মানলাম তুমারে আজিজ, আইচ্ছা দেখি চাইন, একটা পরীক্ষা করলাম পাস। আমার দুইওখান হাঁটু চলে না, মানে পাও চলে না, হাঁটুগুলা বন্ধ অইগেছে, তুমি আমার দুইওটা পাও বালা করিয়া দিলাও। আজিজ নবীয়ে দুইওখান পাও এইভাবে মুছিয়া দিছইন, লগে লগে মহিলার পাও বালা অইগেছে গিয়া। সুবহানাল্লাহ। পাও বালা অইগেছে। অউ সময় আজিজ আলাইহিস সালাতু ওয়াস সালামে লগে লগে এই মহিলার বালা করি দেওয়ার পরে কইলা, "বালা করি চিনছো নি?" বুলে, "খুব বালা চিনছি।" বুলে, "আল্লায় তুমারে পাঠাইয়া দিছইন দিনর দাওয়াতর লাগি।" বুলে, "অয়।" বুলে, "আমি মানছি, হকলে মানতো নায়। ইতা মানবা নি কইন চাইন হকলে? আখতা যুদি দাদা উঠিয়া আইন, আপনারার দাদা নাই তো, আমারও দাদা নাই। আইজ মনো করউক্কা দাদা যুদি উঠিয়া কইন, 'ও কিতা রে ও নাতি, বালা নি? আমি তো উঠি আইছি।' দৌড় পড়বো না নি কইন চাইন? কেউ মানতো না, কইবা, 'আল্লাহ, মেসাবরে আনো, কুন জিন্নাত আইছে দাদার সুরত ধরিয়া। মেসাব আনো, আইজ বাড়িত জিন্নাত হামাই গেছে।' কেউ জাগাত তা নায়। দাদায় যুদি কইন রে বা, "আমি আইছি রে বা, আল্লায় পারে", মানতা উনতা না। যুদিও মানইন তে কইবা, "আগলা থাকো রে বা, ইতা তুমার জাগা জমিন তা নামজারি আমরা করিলিছি।" কইবা নি না কইন চাইন? আর দাবি উবি করিও না, ইতা শেষ। নামজারি চলের না নি বর্তমানে? নামজারির প্রতি সারা খেয়াল করবা। নামজারি একটা সুবিধা দিছে, যখন আপনার আমার নামজারিটা করার চেষ্টা করিলাইতাম, আস্তে আস্তে সারায় করতাম। আল্লাহকে ওয়াস্তে নামজারি করার চেষ্টা করো, নামজারিটা করলে সুবিধা অইবো। নামজারি করতে সময় কুনু ফিতনা ফসাদ দাঙ্গা আনতাম না। ইটা সুবিধা দিছে, একদিন আরো কঠিন করবো, পরে ক্ষতি করবো। এর কারণে সারা মিলিমিশিয়া নামজারি করার সারা চেষ্টা করউক্কা। তখন মহিলায় কইলা, "আজিজ, তুমি যাও বড় শহরর মধ্যে গিয়া, বড় জমাতো গিয়া কইও তুমি আজিজ, তখন সারায় মানি লাইলে অবশ্যই কুনু অসুবিধা নাই।" তাইন গেছইন কওমে বনি ইসরাইলর এক বড় জমাতো গেলা। বনি ইসরাইল জমাতো গিয়া কইলা, "ও জমাতবাসী, আমি আইলাম আজিজ নবী, শুনছলায় নি নাম?" বুলে, "আজিজ নবী তো মারা গেছইন শুনছি।" বুলে, "আমি আবার আইছি, আল্লায় তুলিয়া দিলাইছইন, আমি দিনর দাওয়াত দিতাম।" বুলে, "হাছা নি?" বুলে, "অয়।" বুলে, "দাওয়াত দিতা কিতা দিয়া? আমরার বর্তমানে দেশো বুখত নসর বাদশায় সারা তওরাত কিতাব জ্বালাই ফালাই দিছে। হে একবারে ইসলাম মিটাইলিতো, সব তওরাত জ্বালাই ফালাই দিছে, আর তওরাত কিতাব নাই। এখন দাওয়াত দিতাম কিতা দিয়া? তুমি কিছু আল্লারে কও, আল্লায় কিচ্ছু দেউক্কা।" আজিজ নবী তো মুস্তাজাবুদ দাওয়া, লগে লগে হাত উঠাইছইন, আল্লার কাছে দরখাস্ত করছইন, "আয় আল্লাহ, আজিজরে আবার জমিনো পাঠাইলায়, আমি দাওয়াত দিতাম, আমার তো তেমন জানা নাই, তওরাত কিতাব সারা বুখত নসর জ্বালাইলাইলো, এখন তওরাত কিতাব থাকি দাওয়াত দিতাম, মানষরেও বালা বুঝাইতাম, এখন কিতাব নাই, আমি কিতা করতাম?" লগে লগে তান দোয়া কবুল অইগেলো। আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, তুমি যাও, জন্নত থাকি জন্নতর নহরর পানি, নদীর পানি লইয়া যাও, আর পানির মধ্যে ফু দিয়া আমার আজিজরে কইও খাইতা, আমি আল্লায় আজিজরে ইলিম দান করমু, জ্ঞান দান করমু।" সুবহানাল্লাহ। জিব্রাইল গেছইন জন্নতো গিয়া নহরর পানি লইছইন, নিয়া পানি ফুটাইন তো ফু দিছইন। ফু দিয়া কইলা, "আজিজ, অউ পানি ফুটান খাইতা, আল্লায় কইছইন তুমারে ইলিম দিতা।" লগে লগে আজিজ নবীয়ে ফু দেওয়া পানি, পানি ফুটান খাইছইন, খাওয়ার লগে লগে আজিজে বর্ণনা করইন, "আস্তা তওরাত কিতাব আমার ভিতরে আইয়া ঢুকি গেলো।" সুবহানাল্লাহ। বুখত নসর বাদশায় তওরাত কিতাব জ্বালাইয়া ধ্বংস করতো পারছে না। আল্লায় আবার আজিজ নবীর ভিতরে আস্তা তওরাত কিতাব ঢুকাইয়া দিলাইছইন। আমাদের ইসলাম ধর্মের মহাগ্রন্থ কোরআন, আল্লার কালাম কোরআন শরীফ, যদি কুনু দেশর বাদশায়, দেশর সরকারে যদি সব একত্রিত করিয়া যদি জ্বালাইলায়, কোরআন মিটানি সম্ভব নায়। লক্ষ লক্ষ হুফফাজে কেরাম অকল জমিনো আছইন, এরা জবান দিয়া কইবা, কাতিবে কলম লইবা, কাগজ লইবা, লেখিলাইবা, অবিকল কোরআন জমিনর মধ্যে আবার অইযাইবো। আল্লায় এর জন্য কইছইন, "إنا نحن نزلنا الذكر وإنا له لحافظون।" আমি আল্লার জাতে সেই কোরআনটা জমিনর মধ্যে মধ্যে নাজিল করছি, আর সেই কোরআনের হেফাজতকারী অইলাম আমি আল্লাহ। কেউ যুদি কোরআনরে যুদি হেফাজত করো না, কেউ যুদি কোরআনরে সম্মান যুদি করো না, বরঞ্চ তুমার ক্ষতি, আমার কোরআনর কুনু ক্ষতি অইতো নায়। কোরআনরে যুদি সম্মান করো, তাজিম করো, তুমার সম্মান মর্যাদা আমি আল্লায় জমিনো বাড়াইয়া দিমু। কোরআনরে যুদি হেফাজত করো, আমি আল্লায় তুমার হেফাজত করমু। আর কোরআনর ক্ষতি করলে তুমার ক্ষতি, আমার কোরআনর কুনু ক্ষতি নাই। কোরআন যুদি পাঁচখান জ্বালাইলাইন, কোরআন শরীফ বনা বন্ধ অইবো নি? কই যায়, ইখান মিটিবো নি? যেইন জ্বালাইবা, এইন ধ্বংস, এইন ধ্বংস অইবা। এর কারণে আমরার কোরআন শরীফরে যেটা আছে প্রত্যেকর বাড়িত, অউ যারা পড়ছইন, হাফিজ অকল তিলাওয়াত করছইন, কোরআন তিলাওয়াত করলে, সিনার মধ্যে রাখলে, এরারে অটোমেটিক আল্লায় জমিনো সম্মানিত করিলাইন। মানষে অটোমেটিক সম্মান করা আরম্ভ করে। আপনেও যুদি কোরআন শরীফ ঘরো যারা মুখস্থ করছি না, হাফিজ সাব নায়, এমনেও যারা দাইম করি কোরআন শরীফ তিলাওয়াত করইন, অটোমেটিক এরার রিজেকো আল্লায় বরকত দেইন, সম্মান মর্যাদা আল্লায় জমিনো বাড়াইয়া দিলাইন। এত আজিম একটা কিতাব। কথার প্রসঙ্গে বাক্কা আলোচনা করলাম। যাই হোক, এর জন্য রাসূলুল্লাহ যেই সময় মসজিদুল আকসার মধ্যে ফিলিস্তিনো যখন গিয়া পৌঁছিলা, ইনো আল্লায় সব নবী অকল একত্রিত করিলাইলা, এক জাগার মধ্যে জমাইলা। গিয়া যখন রাসূলুল্লাহ সারা নবী অকল, অউ আল্লায় কইলা, "ও আমার জিব্রাইল, তুমি যাও, আমার নবীরে জানাইয়া দিও, আমার নবীয়ে সামনে গিয়া ইমামতি করতা, আর সব নবী অকলে পিছনে নমাজ পড়িতা।" রাসূলুল্লাহ বাইতুল মকদিসর মধ্যে সারা নবী অকলরে নিয়া দুই রাকাত নমাজ জমাতের সহিত আদায় করলা। এর জন্য শেষ নবীরে ইমামুল আম্বিয়া কওয়া হয়, সব নবী অকলর অইলা গিয়া তাইন ইমাম। বাইতুল মকদিস থাকি বার অইছইন, একটা পাথর দেখছইন। রাসূলুল্লাহ গিয়া পাথর, হঠাৎ দেখইন পাথরর জবান খুলি গেলো, পাথরর উপরে তান কদম মোবারক রাখছইন। পাথরে কইলো, "ইয়া রাসূলুল্লাহ, আমি এই জাগার মধ্যে প্রায় 70,000 বছর থাকি আছি, এই পাথরে অপেক্ষা করিয়ার শুনছি একজন নবী সর্বশেষে দুনিয়ার জমিনর মধ্যে আসবা।" পাথরে কর, বুলে, "রে বা পাথর, তুমি কিলা জানলায়?" বুলে, "আল্লাহ, আমি এমন এক পাথর আল্লায় আমারে দান করছইন, অউ জাগার মধ্যে আছি, অনেক মানুষে আমার উপরে পাও রাখছইন, কিন্তু কিসাসুল আম্বিয়া কিতাবর মধ্যে লেখছইন, পাথরর জবান খুলি গেলো। ইয়া রাসূলুল্লাহ, আপনে আমার উপরে কদম রাখছইন, আপনে তো যাইবা গিয়া, যাতে কিয়ামতর আগে আমার উপরে যেন আর অন্য কুনু ব্যক্তির পাও পড়ে না, আপনে আমার লাগি দোয়া করউক্কা।" নবীজিয়ে বাইতুল মকদিসর সামনে সেই পাথরর মধ্যে দাঁড়াইয়া দোয়া করছলা, আর দোয়ার পরে পাথরটা যেমনে শূন্যে উঠিছলো, আইজ অবধি সেই পাথরটা শূন্য অবস্থায় আছে। সুবহানাল্লাহ। বুঝ পাইত্রানি? শূন্য পাথর আইজ অবধি আছে, যার জন্য পাথরর জবান পর্যন্ত খুলি গেলো গিয়া। তারপরে রাসূলুল্লাহ যখন বুরাকে উঠিছইন, উঠিয়া যখন বুরাক রওনা দিছে, প্রথম আসমানর মধ্যে আল্লাহর রাসূল গিয়া পৌঁছিছইন। পৌঁছার সঙ্গে সঙ্গে প্রথম আসমানর দরওয়াজার মালিকর নাম অইলো গিয়া মহতরে মাইল। মহতরে মাইলরে ডাক দিছইন জিব্রাইলে, কইলা, "ও জিব্রাইল, দরওয়াজা খুলো।" জিব্রাইলে কইলা, "মহতরে মাইল, দরওয়াজা খুলো।" দরওয়াজা খুলছইন। আল্লাহর রাসূল যখন প্রথম আসমানর মধ্যে গিয়া পৌঁছিলা, অউ সময় জিব্রাইলে কইন, "ইয়া রাসূলুল্লাহ, প্রথম আসমানে আপনারে কিছু আমি দেখাইতাম, সাক্ষাৎ করাইতাম। ইনো হযরতে আদম নবী আছইন, আদমর সঙ্গে আপনে সাক্ষাৎ করিলাউক্কা।" হযরতে জিব্রাইলে রাসূলুল্লাহরে নিয়া আদম নবীর সঙ্গে সাক্ষাৎ করাইলা। তারপরে সামান্য আগে গিয়া হযরতে ইসমাইল আলাইহিস সালাতু ওয়াস সালাম, তান সঙ্গে আল্লায় সাক্ষাৎ করাইলা। আর কইলা জিব্রাইলে, "ইয়া রাসূলুল্লাহ, এই ইসমাইল অইলা গিয়া প্রথম আসমানো যা ফরিস্তা, সব ফরিস্তা অকলর সর্দার।" সুবহানাল্লাহ। আরো সামান্য যখন জিব্রাইলে নবীজিরে নিয়া গেলা, গিয়া দেখইন বিরাট বড় একটা মুরগ, সাদা মুরগ, উপরের দিকে দেখা যায় প্রায় আসমান ছইলিছে, দুইও সাইডে দিয়া কুনু কিনারা নাই। কইলা, "রে বা জিব্রাইল, অত বড় একটা মুরুগ আল্লায় কেনে সৃষ্টি করিয়া রাখছইন?" বুলে, "ইয়া রাসূলুল্লাহ, দেখরা মুরুগের সুরতে, ইটা মুরুগ না, এইন একজন ফরিস্তা। এই ফিরিস্তায় প্রতিদিন রাত্রির শেষ ভাগে ফজরর ওয়াক্ত তাইন কি করইন? একটা তসবি জপইন, সুবহানাল কাবীরিল মুতাআলি, লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম, তসবিটা জপইন। তাইন প্রতিদিন ঠিক ফজরর আগে তসবি জপইন। অউ তসবির আওয়াজ শুনইন দুনিয়ার জমিনো যত মুরগা আছইন, মুরগা অকলে ঠুট মাটির মধ্যে লাগাইয়া তারা সেই ফিরিস্তার তসবি শুনিয়া তারাও জমিনর মধ্যে তসবি জপে, আল্লার জিকির করে। আমরা কই না নি, মুরগায় বাং দিছে রে, ফজরর ওয়াক্ত অইগেছে গিয়া। হ্যাঁ, আসলে এই দুনিয়ার যত মুরগা যারা আছে, হেই ফিরিস্তার তসবি শুনিয়া এই মুরগায় আল্লার তসবি জপে, আল্লার জিকির করে ফজরর ওয়াক্ত। এর জন্য হায়াতুল হায়ওয়ান কিতাবর মধ্যে লেখছইন, সাদা মুরগা যুদি কেউরর বাড়ির মধ্যে যুদি থাকে, এগু লম্বা দিন, বেশি দিন ফালিয়া রাখবা, জলদি জবো করি খাইবা না, বালা বুলে কিতাব। সাদা মুরগা কেউরর বাড়ির মধ্যে থাকলে জিন্নাতি বাড়ির মধ্যে আড্ডা পাতিতো পারে না। জিন্নাত বাড়িত থাকি সরিয়া থাকে, কারণ সাদা মুরুগের সুরতে আল্লায় একজন ফিরিস্তা তৈয়ার করিয়া রাখছইন। আর যুদি কেউরর বাড়িত মুরগিয়ে যুদি একটা বাং দিলায়, ইগুরে কি করা, কিতাবো লেখছইন, জলদি জবে করিয়া আল্লার ওয়াস্তে শিরনি করিয়া দিলাও। জলদি কিতা করতায়? শিরনি করি দিলাইতায়। মাঝে মাঝে আখতা শুনা যায়, কুনা কুনা বেটি মানুষে ফির অইগেছইন, হুনছইন নি মাঝে? হ্যাঁ? ও, মাঝে মাঝে হুনা যায় না নি? অয়, অয়। তে ইলা যুদি আখতা শুনা, বেটি মানুষও পীর অইতে পারবা, ইটা বহুত দূর, বহুত শর্ত আছে। বেটি মানুষও পীর অইতে পারবা, পীরাকি দরজায় পৌঁছিতে পারবা, অত সহজ নায় বাবা। রাবিয়া বসরির জীবনী পড়িয়া দেখউক্কা, রাবিয়া বসরি কিলা আল্লার নৈকট্যতা লাভ করছইন। রাবিয়া বসরির জিন্দেগি বায় চাইলে দেখা যায় আমরার দেশর মা বইন অকলে কিতা আল্লা আল্লা কররা, তে কিলা আগুয়াইবা। একদিকে মা বইন অকলর কনসিডার মাসো 7 দিন 10 দিন এবাদত থাকি খারিজ, একদিকে পিছে পড়ি গেলা, জামে মসজিদো যাইতে পারলা না, কবরিস্তানো যাইতে পারলা না, কয়েকদিকে আমলর ক্ষেত্রে পিছে। কিন্তু অন্যদিকে মহিলাদেররে আল্লাহ পাক রব্বুল আলামিনে বড় এহসান করছইন। একজন মহিলা যুদি স্বামীর যুদি সেবা যত্ন জীবনে সুন্দর করি করিয়া করতা পারইন, এই মহিলারে আল্লায় দুনিয়ার জমিনর মধ্যে সম্মানিত করবা এবং কিয়ামতর দিন স্বামীর সেবা যত্নকারী মহিলারে আল্লায় জন্নত দান করবা। 2 নম্বরে, মহিলা গর্ভধারণ করইন, পেটে সন্তান যতদিন রাখইন, পেটের মধ্যে সন্তান রাখবা যতদিন, অতদিন মহিলাদের আমলনামার মধ্যে নফল রোজার সওয়াব আল্লায় দান করইন। এরলাগি অইন্য অইন্য ক্ষেত্রে মহিলা অকলে এবাদত করি আল্লার দিকে আগবাড়ি যায়। এর কারণে আল্লার বন্দেগান, বিশেষ করিয়া কিছু কিছু জাগার মধ্যে হঠাৎ শুনা যায়, অমুক একজন মহিলা অনো ফিরাকি কররা, ইতা জানিয়া রাখবা ভুল ধারণা বাবা। কারণ ইয়া থাকছে গিয়া মহিলা অকল অত জলদি ফিরাকি লাভ করা সম্ভব নায়। বেটাইন তো পাররা না ফিরাকি লাভ করতা, কত কঠিন। হ্যাঁ, ফিরাকির ক্লাস আছে। মাঝে মাঝে আখতা শুনা যায়, অনো বাং দিছইন একজনে, বুঝা গেছে? ওয়ারারে ওলা জবো করলে ভালা অইবো। কিতা কয়? ইটা মাঝে মাঝে কুনুখানো শুনা যায় না যে বাক্কা দূরে অনো বারইছইন, অনো বারইছইন। কিওর ফির ইতা হরি? যার কারণে আল্লার বন্দেগান, ইতা অইলো তবিব করলেও কিতা খালি ফির সাব নি? বুলে, না, না, তবিব শিখিলাইছইন, আখতা কিতা পাইলিছইন, ইতা ফির কওয়া হয় না। ফিরাকির সংজ্ঞা আছে বাবা। ফির সাব অইতে অইলে পীর ও মুর্শিদ ধরতে লাগে, সবক চালাইতে লাগে, খানকা চালাইতে লাগে। এরপরে তাইন অনেক চিল্লাও করতে লাগে, ইতা বহুত কঠিন আছে। চিল্লা না করলে, তরিকার সবক না চালাইকে খানকা না করলে, আল্লার বন্দেগান ফির কখনো অত জলদি হওয়া যায় না। পীর ফার্সি শব্দ, ওলি আরি, ওলি অইতে পারতা না, ওলায়েতি পাইতে তো বহুত কঠিন, বহুত কঠিন। নফসর লাগি লড়াই করিয়া, জিহাদ করিয়া পৌঁছা লাগে। যাই হোক, আল্লার বন্দেগান, রসুলুল্লায় যখন মুরগাটা দেখছইন, দেখার পরে সামান্য আগ বাড়িছইন, আরো জিব্রাইল এনে দেখাইতরা। গিয়া দেখইন এক গুরু বেটা মানুষ, এরারে ফরিস্তা অকলে বড় বড় গুরুজ দিয়া বাড়িয়াইয়া নি আগ্নির মধ্যে ফালাইতরা। আগুনর শহর, আগুনর পাহাড়। ও জিব্রাইল, এরা কোন কারণে ওদের এই আযাবটা চলের বুঝলাম না। ইয়া রাসূলুল্লাহ, আপনারে দেখানি অর, দুনিয়ার জমিনো যে আওলাদ অকলে মা বাবারে জমিনো কষ্ট দিবা, নাফরমান আওলাদ অকলরে আল্লায় সেইভাবে দুজখর আগুন তৈয়ার করিয়া রাখছইন। নাফরমান আওলাদ যারা আছে, দেখইন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের হাদিস, "মুরু আওলাদাকুম বিসসালাতি ওয়া হুম আবনাউ সাবঈ সিনিন।" রাসূলুল্লাহ ফরমাইন, প্রত্যেক গার্জিয়ান অকলরে সম্বোধন করি কইছইন, তোমাদের আওলাদ অকলর যখন 7 নম্বর বয়স অই যাইবো, তাদেররে নমাজর জন্য তুমিতাইন আদেশ করো, নমাজো লইয়া যাও। 7 নম্বর বয়সো যুদি তারে নমাজর আদেশ দেইন, ছেলে অইলে ফুল প্যান্ট পরিধান করবো, লুঙ্গি পরিধান করবো, অটোমেটিক সে ভালো কাপড় পরিধান করা শিখিলাইবো, অটোমেটিক সে তার আদর্শ ভালা হওয়া আরম্ভ অই যাইবো। একজন মহিলারে যখন 7 নম্বর বয়সো নমাজর জন্য তাকিদ দিবা, অখন তো নমাজ ফরজ অইছে না মহিলার, কিন্তু তখন মহিলায় মাথার মধ্যে ওড়না দিবো, ভালো জামা কাপড় পরিধান করবো। যেহেতু নমাজ পড়তো, নমাজ এবাদতর দ্বারা মানুষ অটোমেটিক মানুষর আদব আখলাক চরিত্র সুন্দর অই যায়। واضربوهم عليها وهم أبناء 10 سنين। যখন সন্তানের বয়স অই যাইবো 10 নম্বর বয়স, তারে কি করো? তুমিতাইন মারিয়াও নমাজ পড়াও। আমরা স্কুলর বই পড়ে না মারি, অলা নানি? মারতায়। স্কুলর বই পড়ের না, পড়ার মধ্যে বসের না। হিসাব করিয়ার একজন মাস্টার রাখছি, একজন রাখছি English master, subject wise হিসাবে, আরেকজন রাখছি বুলে অঙ্কর মাস্টার, আরেকজন রাখছি বুলে বিজ্ঞানর মাস্টার। টিউশনিত গেছে না, সন্ধ্যার বেলা পড়িছে না, ই বছর রেজাল্ট ভালা করছে না, বাইচ্চারে ধরিয়া কুনু সময় মারামারি করিয়ার। কিন্তু গার্জিয়ান অকলে আমরা সন্তানরে শিক্ষার জন্য যেলা ধমক দেই, তারে বেশিরভাগ কুদাম দেই। অলা যুদি আমলর ক্ষেত্রে ছোট থাকতে যুদি ধমক দিতাম, প্রতিটা সন্তান অকল এইভাবে নমাজি অই গেলা অনে। নমাজ আদত করতে লাগে, আদত না অইলে নমাজ পড়া যায় না। যেলা কম বয়স থাকি রোজা রাখি রাখি আদত অয়, 10 নম্বর বয়স থাকি বাইচ্চায় পয়লা একটা রাখে, বাদর বছর দুইটা, বাদর বছর 10টা, এর বাদর বছর 20টা, এর বাদর বছর 30টা পুরা করিলাইলো। 15র ভিতরে তার কমপ্লিট অই গেলো 30টা, তার সাহস অই গেলো গিয়া। অলা কম বয়স থাকিয়া নমাজর তাকিদ দিলে, নমাজ পড়াইলে বাইচ্চাইন্তে নমাজ পড়ি পড়ি সারা নমাজি অই গেলা অনে। এর জন্য নমাজর আদত অইতো, কম বয়স থাকি আখতা নমাজ পড়া যায় না, পড়তে কষ্ট অয়, আখতা পড়তে কষ্ট অয় ছোট থাকি। অতএব গুরুত্ব দিবা বিশেষ করিয়া সবাই মক্তবের ইসলামিক শিক্ষা যেটা আছে, ইটার প্রতি আমরা গুরুত্ব দিতাম, ওটা আমরা আগে রাখতাম। জেনারেল শিক্ষাটারে আমরা লগে রাখতাম। জেনারেল শিক্ষার যেটা সবাই মক্তবে বাইচ্চাইন্তরে মেসাবে যেটারে পড়াইন, আমরা কইয়ার মেসাবে মসজিদর পড়া পড়াইন, ইতা বুঝইন মসজিদর পড়া না। আলিম অকলে বুঝবা, ইতা সারা ফেকার মাসলা। নমাজর আন্দর বায় ইতরে ফরজ, বাইরে সাত ফরজ, সারা ফেকার মাসলা, হেদায়া কুদুরির, বুঝাইছইন নি? আমরা পয়লা তো বুঝাইছি না ছোটবেলা, হেষে দেখলাম, কিতাব উতাব পড়িয়া দেখলাম, ইয়া আল্লাহ, অজুর যেতা মাসলা মসজিদো পড়ায়, সারা দেখা যায় হেদায়া কুদুরি নুরুল ইজাত। ইতা সারা অইলো গিয়া বড় বড় কিতাবর পড়া, মসজিদর পড়া যেতা। আমরা কই, "ইয়া আল্লাহ, ইতা মসজিদর জবানি রে বউ।" কথা কই না নি? ইতা সব কোরআন হাদিস, ফেকার মাসলা। কোরআনর মাত আছে, হাদিসর মাত আছে, ফেকার মাসলা আছে, অসংখ্য মাসলা মাসাইল আছে। মসজিদো পড়া যেটা, ইটা খুবই প্রয়োজনীয়। কুনু ছেলে যুদি আপনার পড়াইয়া, আপনে যুদি পড়াইলাইন, বিএ, এমএ পর্যন্ত করাইছইন, মাস্টার্স ডিগ্রি করাইছইন, অনার্স করাইছইন, এমকো করাইছইন, এলএলবি করাইলিছইন, মনো করউক্কা, উকিল বানাইলিছইন, কিন্তু তান যুদি ইসলামিক জ্ঞান থাকে না, তাইন প্রকৃত মুসলমানও নায়, এই নাস্তিক মুর্তদর মতো অইযিবা। এরলাগি বাইচ্চাইন্তরে পয়লা আমরা গুরুত্ব দিতাম সবাই মক্তব। তারপরে তারে আদর্শ শিখাইতাম, মানে মাত কথা চলা চরিত্রগুলা শিখাইতাম, খাওয়াও শিখাইতাম, ইটা দায়িত্ব আমাদের মা এবং বাবার। তারপরে তারে পর্দাও শিখাইতাম, ইটা আমরার মা এবং বাবার। মা বাবায় যখন ছেলে বড় অওয়ার পরে বিবাহ দিলাইলা, অউ জিম্মা শেষ অইগেছে গিয়া, এখন জিম্মা আইগেছে কার বুলে আওলাদ অকলর। আওলাদ রে, তুমারে মা বাবায় লালন পালন করিয়া বড় করলা, পড়াশুনা করাইলা, শিখাইলা, তুমারে শিক্ষিত বানাইলা, শেষে তুমার বিবাহ দিলাইলা, তুমার দৈনন্দিন জীবন লইয়া তুমি ব্যস্ত অইগেলায়। এখন কিলা মা বাবার ভুলিলায়, ছোট থাকতে তুমারে পালিয়া বড় করলা, এখন তুমার মা বাবা কমজোর অইতরা, তুমি এখন মা বাবারে চাইতায়। দিনে দিনে মা বাবার জীবন বাটি অলার, এখন তুমার উপরে দায়িত্ব, তুমারে যেলা মা বাবায় ছোটবেলা লালন পালন করছলা, ঠিক তেমনি ভাবে তুমিও তুমার মা বাবারে অলা তুমি লালন পালন করো। মানুষ বয়স্ক অওয়ার পরে বাইচ্চারার মতো মন অইযায়, অনেক জিনিস খাইবার জানে চাইবো, বাজার থাকি মিঠাই আনিয়া তুমার আওলাদরে দিতরায়, লগে তুমার মা এবং বাবারে তুমি হাতে তুলিয়া দেও। মা বাবার জীবনে দোয়া লইবার চেষ্টা করো। হাদিস শরীফে আইছে, "هما جنتك ونارك।" মা বাবা অইলা জন্নত এবং জাহান্নাম। যদি কুনু আওলাদে তার মা বাবারে জীবনে অনাসত্য যদি কষ্ট দিয়া থাকে, মা বাবারে যদি কান্দাইয়া থাকে, জানিয়া রাখবা এর ঠিকানা জাহান্নাম, জাহান্নাম ছাড়া তার কুনু রাস্তা নাই। আর যে মা বাবারে জীবনে সন্তুষ্ট রাখলো, খেদমত করলো, জানিয়া রাখউক্কা সে জন্নত লাভ করিলাইলো, জন্নতি অইগেলো। সুবহানাল্লাহ। অউ জিব্রাইলে দেখাইলা, নবীজিয়ে দেখলা, নাফরমান যারা, এরারে বাড়িয়াইয়া নিয়া আগ্নিত ফালানি অর। বেশিরভাগ দেখছইন বেটা মানুষ। 2 নম্বরে আল্লার রসুলে দেখইন আরেক জাগাত গিয়া বড় গুরুজ দিয়া এক গুরু মানুষর মাথার মধ্যে বাড়ি মারা অর, মাথাটা ভাঙ্গিয়া চূর্ণ বিচূর্ণ অইযায়, আবার মাথাটা কিছু সময়র ভিতরে ভালা অইযায়। আল্লার রসুলে প্রশ্ন করইন, "জিব্রাইল রে, কারণটা কি? কুন কারণে?" হজরতে জিব্রাইল উত্তর দেন, "ইয়া রাসূলুল্লাহ, দুনিয়ার জমিনো পাঞ্জাখানা বানাইছইন, মসজিদ বানাইছইন, কিন্তু মসজিদর খেদমত নাই, মসজিদর প্রতি খেয়াল নাই, মসজিদর লগ নাই, বিলকুল মসজিদর ধারেদি যাইন না। এইভাবে যারা মসজিদ থাকি আলাদা সরিয়া থাকবা, মসজিদরে গুরুত্ব দিতা নায়, কিয়ামতর দিন তাদের শাস্তি অইলো মাথার মধ্যে এইভাবে গুরুজ দি বাড়িয়াইবা।" এরলাগি ভাইরে, মসজিদ যেখান দুনিয়ার জমিনর মধ্যে সবচাইতে উচ্চ স্থান, সম্মানী জাগা, শান্তির জাগা, পবিত্র জাগা। নবীজিয়ে ফরমাইন, তুমার যদি অশান্তি সৃষ্টি অইযায়, মসজিদে যাও গিয়া নিচুপ বসিয়া রও, আল্লার তসবি জপো। তুমার মনের কুনু আশা থাকে পূর্ণ হওয়ার জন্য মসজিদর মধ্যে যাও, এশার নমাজ পড়ো, যে কুনু নমাজ পড়িয়া অবসর টাইমে দোয়া করো, কান্দো, চকুর পানি ছাড়ো, আল্লার কাছে খুঁজো। কুনু ভিক্ষুক বারইয়া যদি কাকতি মিনতি করিয়া মানুষর কাছে যদি কয়, যদি কান্দনর লাখান মুখ বানাইয়া যদি কয়, মানুষর দয়া অইযায়, তখন ভিক্ষুকরে মানষে বড় সাহায্য করে, হাত বাড়াইয়া দেয়। ঠিক তেমনি ভাবে বাবা, আমরা যদি আল্লার কাছে খুঁজিতে সময় কান্দনর মতো যদি কান্দিতাম পারি, কান্দনর মতো মুখ বানাইয়া সুন্দর করিয়া আল্লার কাছে যদি মাঙ্গিতাম পারি, আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে সব কিচ্ছু দিবা। আগে কওয়া শিখা লাগবো, সুন্দর করি কইতে লাগবো। সুন্দর করি কান্দনর ভাব বানাইতাম, কান্দিতাম, দিল দিয়া কান্দিতাম আল্লার কাছে। দেখবায় আল্লায় সবটা দিবা, সব জিনিস আসান অইবো। মসজিদর লাগি মহব্বত রাখইন, মসজিদর লাগি সম্পর্ক রাখইন। আজকে দেখইন, আমরা মসজিদো যাই, ইখান সব থাকি বালা জাগা নানি কইন চাই? মসজিদো কেউ গেলে, মসজিদো গিয়া খেদমত করলে ই মানুষও সম্মানী অইযায়, ই মানুষ মরিয়ারলে মানষে কান্দইন, আফসুস করইন। নবীজির দাদা আব্দুল মুত্তালিব আল্লার ঘরর খাদিম আছলা, কাবা ঘরর খাদিম আছলা বহু বছর। মক্কার জমিনো চতুর্দিকে ছড়িয়া পড়লো আব্দুল মুত্তালিব একজন ভালো মানুষ। আব্দুল মুত্তালিব ইন্তেকালের পরে মুসলমানরাও কান্দিলা, ইহা তক কে মুশরিকরাও কান্দিলা। কান্দনর ঝড়ি পড়লো মক্কার জমিনো বাবা। একমাত্র আল্লার ঘরর খাদিমি করার কারণে আব্দুল মুত্তালিব মারা যাওয়ার পরে ইহুদিয়ে পর্যন্ত কান্দিলা। এত তান ভালো ব্যবহার চরিত্র ছিল, মুখের ভাষা এত বেশি সুন্দর ছিল বাবা, এর জন্য আব্দুল মুত্তালিবে আল্লার ঘরর খাদিমি করছলা, যার কারণে খাদিমি করউক্কা, কমিটি আছে, দায়িত্ব গ্রহণ করছইন, চালাইয়া যাইতরা, আমরাও সাহায্য করতাম, পরবর্তীতে আমরাও একদিন দায়িত্ব পাইতাম পারি, আমরা করমু, দায়িত্ব নাও পাই, আমরা যতটুক পারি সাহায্য করতাম। মসজিদর যারা ক্ষতি করবা, বরবাদ অইবা, আর যারা মসজিদর লাগি সম্পর্ক বিলকুল রাখতো নায়, মসজিদর হেফাজত করতো নায়, এরার শাস্তি নবীজিয়ে দেখছইন, মাথার মধ্যে গুরুজ দিয়া বাড়িয়ানি অর। এইভাবে শাস্তিটা আল্লায় আপনার আমার জন্য তৈয়ার করিয়া রাখছইন। রাসূলুল্লাহ আরো সামান্য আগ বাড়িছইন, আগ বাড়িয়া দেখলা আল্লার রসুলে আরেক গুরু মানুষ, এরার বিশেষ করিয়া ঠুট খালি কাঞ্চি দি কাটা অর। আপনার ঠুটগুলা খালি কাটা অর কাঞ্চি দিয়া। ঠুট কাটিতে কত দুখ মিলে নানি কইন চাই? কাঞ্চি চিপা পড়লে কত দুখ মিলে নানি? খালি কাঞ্চি দি কাটা অর, ইতা খালি চিৎকার দিতরা খালি। রাসূলুল্লায় ফরমাইন, "জিব্রাইল রে, এরা কোন কারণে, কোন কারণে তাদের এই আযাবটা দেওয়া অর?" জিব্রাইলে উত্তর দেন, "ইয়া রাসূলুল্লাহ, অউ কারণে এরার এই আযাবটা দেওয়া অর, দুনিয়ার জমিনর মধ্যে এরা বেশিরভাগ খালি মানুষর গিল্লা করতা, মানুষর খালি গিল্লা করতা, মানুষর খালি গিল্লা করিয়া মানুষরে বাদ বানাইতা। এরা অইলো গিয়া গিল্লাকুর, খুব বেশি গিবত গিল্লা করতা মানুষর।" এরলাগি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "আল গিবাতু আশাদ্দু মিনাজ জিনা।" গিবত যেটা জিনার থাকি আরো কঠিন অইয়া থাকছে, এরলাগি ভাইরে গিল্লা করার থাকি আপনার আমার হেফাজতে থাকতাম। গিল্লা আমরা দেশো আছে নানি? এইন অতা, হেইন হতা, হেইন বাদ, হেইন বাদ, এইভাবে বিভিন্ন এই যেন গিল্লা যেটা বড় বাদ, আমরার দেশো কিছু কিছু জাগাত আছে, কিছু সংখ্যক আমরার দেশর বেটা মানুষ আছইন, ই গিল্লা লইয়া ব্যস্ত থাকইন, রাস্তাঘাটেও থাকইন। কিছু সংখ্যক মা বইন অকল আছইন, ইটা নিয়া ব্যস্ত থাকইন। আল্লায় এটার থাকি হেফাজত করতা। পয়লাউ তান তানোর শাস্তি অইলো টুট কাটা অইবো, যে দুইও টুট দি খালি অইন্যর গিল্লা খসলা। বড় বাদ জিনিস, মানুষর গিবত করা, গিল্লা করা যেটা। আরেক গুরু দেখলা আল্লার রসুলে এ আগুনির তক্তার মধ্যে বসা অবস্থায় ছুটিয়া যাইতা পারইন না, খালি চিৎকার দিতরা, চিৎকার আর চিৎকার আগুনর তক্তাত। ইয়া রাসূলুল্লাহ, জানইন নি কুন কারণে? নবীজিরে জিব্রাইলে উত্তর দেইন, কইন, ইয়া রাসূলুল্লাহ, শুনউক্কা, অউ কারণে দুনিয়ার জমিনো এক গুরু মানুষ রাস্তাঘাটে অলা তক্তাত থাকবা বসা, মানে ব্রেঞ্চ থাকে না দোকানো, বাজারো যাইবা, ব্রেঞ্চো তারা বসবা, মানে তক্তাত বসবা, বসিয়া খালি পরনিন্দা করবা, মানুষর আয়েব তুলিয়া ধরবা। ইটা আমাদের দেশে আছে, বাজারর মধ্যে, দোকানর মধ্যে বসিয়া পরনিন্দা, মানুষে বিভিন্ন প্রকারের নিন্দা করা। ওদিকে একজন মানুষ যার, দেখিয়া কইতরা, "হই দেখো বেটা যার কিলা, হই দেখো বেটার লুঙ্গি খান দেখো।" অউ যে নিন্দা করা যে, "হই দেখো মেসাব যাইতা, থামা দেখো যে স্টাইল, চশমা খান দি লাগাই দিছে।" একটা আছে না নি? উপায় নাই। মেসাব সুজা অইয়া আটিলে উপায় নাই। এই বুঝিন সগা বুঝিন, দেখছো নি? থুড়া উন্দু অইয়া আটইন না, কিতা আরো মেসাবর গুজুজ নি না কিতা? দেখছো নি? তো আর এইসে আটইন না, ওই দেখো মেসাব পাগল অই গেছে। উপায় নাই, মেসাবর আর আইব আর যায় না। কয় গুরুর আইব যায় না। GP president, ward member, যত দেখুয়া অইছে না। কুনু শিরনি বাড়ি যত খাউক্কা গিয়া কইবো পাইছে না। ও আর না অইলে এগু বাড়াইবো কইবো পাইছে না। শিরনি বাড়ি যদি কেউ করে আল্লার ওয়াস্তে, আর না অইলে বাড়াইবা কইবো পাইছি না। ইতাত বদনাম যায় না। ওয়ার্ড মেম্বারে যতউ দেখউক্কা, বেটা কিন্তু সারারে কিলা দিলাইবো শান্তি। কত গাইল দেখবায়, হায় হায়, উপায় নাই। হ্যাঁ? ইতা আছে না নি পঞ্চায়েত? মসজিদর কমিটি আছইন, মাদ্রাসার কমিটি আছইন, অউ সারাটাউ খড্ডা ঠিক আছে, থুড়া ব্যতিক্রম অইলে আর দুষ আর দুষ, উপরে উপায় নাই। তা ছাড়াও রবে একটা ব্যতিক্রম অয়, অউ মাইক কিতা মেশিনারি জিনিস, আখতা এক ফিউজ গেলে ডাট্টা অইযিবো মেশিন। আমি 2021-ও আমার বাড়িত ইনভার্টার নতুন আনিয়া আনলে, আমি নতুন আনছি ইনভার্টার, আনিয়া আনলে 6 মাস পরে ফিউজ গেছে গি, আমি জানি না, ডাট্টা অইগেছে। অউ এক ভাইরে ফোন করলাম, অতা ওয়ারিংর কাজ করইন, কইলা, "হুজুর, ইগু সুজা পারবা, আপনে দেখউক্কা, আপনার আরেক সেট দিছে বেটা, আরো দুইটা দিছে অতা ফিউজ।" আমি তো অইটা জানছি না, হিগুন আমি দেখছিও না। বেটায় কর, "জি না, তুকাউক্কা, আপনার মেমোর যেগু আছে, ডুঙ্গে এগু দিছে না নি, ফাইল এগু দিছে, অনো তুকাউক্কা, আরো দুগু পাইবা।" অলা মুখস্থ, তা দুগু কইছে, হাছাউ দুগু। তারার জানা আছে তো ই লাইনো। চাইয়া দেখি হাছা অত লম্বা দেখলাম, আল্লাহ, হেমবাতির লাখান কিতা যে শিশি। চাইয়া দেখলাম ছুটো ছুটো। অউ কইলো, "পিছেদি আত দেখুয়া।" ফোন কইয়া কইয়া দের। অউ কালা এগু দেখরায় নি বটমর লাখান, বুলি, "জি, মুড়া মারো।" মুড়া মারছি, অউ কর আর আমি লাগাইয়ার। ও আল্লাহ, বাদে এগু শুনি দাম 20 টেকা। বুঝাইছো নি? 20 টেকায় আস্তা ইনভার্টার, 7000 টেকার মেশিন ডাট্টা। হ্যাঁ? অউ থুড়া জিনিসে অউ দেখরায় নি ডাট্টা অইগেছে, এরলাগি ইতার দোষারোপ করিয়া লাভ নাই। আমরার দেশো আছে না নি পরনিন্দা করা, কুনু মানুষ পারছে না, লুঙ্গি খান বেঁকা করি পিন্দিছে তো কিতা অইছে? আরেক সময় কইন না বুলে, "চাচাজি, লুঙ্গি খান সুজা করি," কইবা, "ওই দেখো আন্দু ছুটিছে।" হ্যাঁ? আমরা অতা কইন না নি মানষে। অউ মাস্টরওয়ালা এক বেটারে পাগল বানাই ফালাইছইন, এক জাগাত, নাম কইতাম নায়, বাস্তব চিত্র ইটা, বাস্তব ঘটনা। এক মাস্টর, এলপি স্কুলর মাস্টার, একদিন দেরি অইগেছে স্কুলো যাইতে সময়। আর অউ সময় রাস্তাত এক মানষরে কইছলা, "রে বউ, দেরি অইগেছে, আইজ তো হ্যান্ডেল ডাবাইলাই।" বুঝাইছে? অউ কি কইছলো, "হ্যান্ডেল ডাবাইলাই।" এখন বেটারেও সারায় শুরু করিছইন, দেখার পরে খালি হ্যান্ডেল ডাবাইয়া মারো। বুঝাইছে? হ্যান্ডেল ডাবাইয়া মারো। হেষে হুরুতায় কয়, "হ্যান্ডেল ডাবাইয়া মার।" বুঝাইছে নি? রাস্তাত বেটা বারইতে পারে না, স্কুলো যাইতে পারে না, অলা অবস্থা। তখনকুর যুগো সাইকেল, বউত আগর ঘটনা কইয়ার, 18-20 বছর কম অইতো নায়। ইনো আমার এক কুটুম বাড়ি আর গিয়া শুনলাম। লাস্টে তো বাড়িত খালি সাইকেল লইয়া বারনির পরে হ্যান্ডেল ডাবাইয়া মার, সাইকেল থইয়া গেল খালি হ্যান্ডেল ডাবাইয়া মার। মানুষ জাত বুঝ পাইত নায় রে। বেটারে বালা মানুষ পাগল, লাস্টে অলা অইছে বেটা ফাত্তর দি ইটানি শুরু করতো। একজন মাস্টর, এলপি স্কুলর মাস্টর, ফাত্তর দি ইটানি শুরু, এক যদি পাগল অইগেছে রে বেটা কোন যায়। লাস্টে শুনছি বেটার ভাইয়াইন্তে কইলা, "বাদ দেও, তুমি বাড়িত বারো ইয়ারলে আর স্কুলো গিয়ারলে ছিড়াইল, আর তুমার আর সময় কিছু আগুয়াই গেছে গিয়া, রইছে 7-8 বছর, তুমি রিজাইন দিলাও।" বেটা রিজাইন দিতে বাধ্য অইছে। বুঝ পাইতরায় নি, মানুষ কি জাত। এরলাগিয়া আমার বাস্তব ঘটনা, যেছে এক জাগাত, বুঝাইছ, বউত ফুন্না হকলখানো পাইতা নায়, অউ গ্রামো গেলে খবর পাইবা। এরলাগিয়া দয়া করিয়া এই ধরনের যেন সিড লাগাইয়া মানষরে যেন নিন্দা করা, কমেন্ট করা, ইটা অ্যাকচুয়ালি বালা নায়। আল্লায় কারে কিতা করবো? আইজ একজনর হাত নাই দেখিয়া কইতা নি, "এইন হাত নাই।" কাইল আপনার আখতা কুনবায় গাড়িত বাড়ি খাইয়া হাত ভাঙ্গিয়া শেষ অইযিবো। ইতা অইবো না নি কইন চাই? ইতা পারে না, ইতা আমরা করতাম না। পরনিন্দা যেটা, পরর সমালোচনা, মানুষর আইবরে তুলিয়া ধরা। বুখারী শরীফর হাদিস, রাসূলুল্লায় ফরমাইন, "মান সাতারা মুসলিমান সাতারাহুল্লাহু ইয়াউমাল কিয়ামা।" আল্লার রাসূলে ফরমাইন, মানুষর যুদি কুনু আইব যুদি তুমি তাইন লুকাইয়া রাখো, কিয়ামতর দিন তুমাতানর বড় বড় আইবরে আল্লায় লুকাইয়া রাখবা। এরলাগি কুনু আইব অইগেছে কুনু ছেলের, হঠাৎ ভুল অইগেছে, কুনু মেয়ের আইব অইগেছে, মারাত্মক আইব অইগেছে, ইকনার আপনার অধিকার আছে, আপনে কানে কানে কইয়া সংশোধন করতা, অইন্যর কাছে কইলে সংশোধন নাই। আমরা কিতা করি, বাজারো বইয়া কইয়ার আমরার গাঁওত এক অঘটন ঘটছে বুলে কিতা, আমরার গাঁওর এক ফুয়ায় অতা করিলাইছে আজকে। এইভাবে আর কিছু মা বইন অকল কুটুম বাড়ি গিয়া কইবা, আমরার গাঁওত ই বছর তিনটা ঘটনা অইগেলো গিয়া লাগাতার। বুলে, কিতা অইছে? বুলে, কইয়ার থুড়া বাদে গুয়া দেও। বুঝাইছে? তিনটা ঘটনা অইছে, একটা অইলো গিয়া অমুকে তার বেটি মারিয়া খেদাই দিছে। তো মাইর দিছে, বেটিগুও বালা না, ও সারা বাদ আরে। বেটাও বালা না, মারছে, বেটিও বাদ, এগু খাসলত বালা না গেছে, ইতার বাপর বাড়িও বালা না, এ একলগে সারা সার্টিফিকেট ডাটা দিলাইলা। বুঝাইছে? ইতা কইন ওলা কুনু কুনু জাগাত। 2 নম্বরে কইলে, আমরার গাঁওত তো ফুড়ি এগু গেছে গি, বড় বেলাইনে গেছে গিয়া। ইখান কওয়া লাগবো, না কইলে উপায় নাই। কুটুম বাড়ি ইখান না কইলে উপায় নাই, পেটর ভাত পচিত না, ইখান কওয়াও লাগবো নি চিন্তা। 3 নম্বরে কইবা, আমরার গাঁওত তো মসজিদর মেসাবলি একটা বেড়াছেড়া চলের, বুঝাইছইন? অউ খবরও কইবা, এক মেসাবর আমরা মসজিদর খালি বাসন ডিম খাইন না, তে ফার্ম খাইন না, কিতা বড় বিজালা পড়ছি বা মেসাবর টিফিন আইলে বড় কষ্ট, বুঝাইছইন? অউ তাদের কওয়া, ইতা খুব বাদ জিনিস আসলে। খুব খারাপ জিনিস। এইভাবে যেন আইব তুলিয়া ধরা, অউ মেসাবর এখান আইব তুললে, মেসাবে হাছাও ক্ষতি করে বাঁচা, আমিও কয়েক কিছু জিনিস বাঁচছি। আমারে এক ডাক্তারে নিষেধ দিছে, আইজ আমি আপনাইন্তর দায় 15 বছর থাকি পান খাই না, বুঝবাইছইন নি? 15 বছর থাকি ইস্তিফা। পান খাই না, মানে সুপারি টুপারি খাই না। কুনু সময় সামান্য চিবাই, গলাত একটা প্রবলেম আইছলো, ফেরেঞ্জাইটিস অইছলো, যার কারণে আমার ডাক্তারে কইলো, তা বড় উন্নত বালা ডাক্তার, কইলো, "পান ছাড়ি দেও, তুমার ইটা সমাধান অইযিবো।" হাছাও যেমনে ছাড়ছি, আইজ পর্যন্ত ই রোগ আর দেখা দিছে না। ই খাজুয়ানি টাজুয়ানি, গলাত ফুলা, জাম ডিবা ডিবা, কিচ্ছু নাই, এক পান ছাড়ায়। এক পান থাকি বুঝাইলাম অনেক রোগ বাড়ি যায়। এরলাগি পানও খাইবা, একটু কন্ট্রোলে খাইবা। যার কারণে যুবক ভাইয়াইন্তে মিঠা পাতি পানও বিভিন্ন মশলা দি খাওয়া, ইটা খুব ক্ষতিকারক। বর্তমান ক্যান্সার হসপিটালর এক ডাক্তার পাইছলাম আমি একদিন, সে কইছে, গুয়াহাটিত পাইছলাম, কইছে ইতা বেশিরভাগ ক্যান্সারর, ইতা আমরার নর্থ ইস্টর মানষর খালি খানিত থাকিয়া। আর অধিক পান মশলা দি খাইন, গলার মধ্যে গিয়া লাগের ইতা, ইতা তার থাকি বেশিরভাগ ইনফেকশন অইয়া ক্যান্সার বেমার অয়। এরলাগি পানও কমাউক্কা। যার কারণে কথার প্রসঙ্গে আমি কইলাম, আমারও কয়েকটা জিনিস ডাক্তারে না করি দিলাইছে, কচুমুখী লতা, এক গাছ নানি কইন চাই। অউ শেষ একবারে। মুখী মাঝে মাঝে খাইলে জানে মানে না আর, বুঝাইছইন নি? মুড়িখান কইলি আর কুলাইয়া বাদে মুখী গুইত্যা না কুনুদিন। তো মুখী মাঝে মাঝে খাইলাই, আর লতা আর কচু বিলকুল খাইছি না, কয় বছর অইগেছে। লতা খাইয়ারলো হাছাও দেখছি এফেক্ট করিলা, যেটা ডাক্তারে না করছে, ইটা তুমার লাগি ক্ষতিকারক। হাছাও লতা খাইয়া আজমাইয়া দেখছি একটু প্রবলেম করি দে, অ্যালার্জির প্রবলেম আইয়ার। লতা খাইয়ার না, কচু খাইয়ার না, আইজ পর্যন্ত কুনু অসুবিধা নাই। আপনাইন্তর দোয়ায়। পানও ছাড়িছি, অউ তো এক সুবিধা অইগেছে গিয়া। গলা হালকা পাতলা বার থাকে, কুনু অসুবিধা নাই। যার কারণে কুনু জিনিস আছে না করি দিছে একজনে খাইতা না, অউ তো খাইতা না। মেসাব কউক্কা, কুনু মানষে বাচিছইন, কিতার লাগি বাচইন, তান ইটা ক্ষতিকারক, তাইন বাচিতা। ইলা অয় না নি কুনু জাগাত মাত? মেসাবে বাচিলে, ইয়া আল্লাহ, ই মেসাব বিদায় দেওয়ার খালি বাচইন। হ্যাঁ, মেসাব সারা বাচইন না, দুই একটা জিনিস হয়তো কইছইন পোল্ট্রি খাইতা না, ফার্ম। আমি ফার্ম খাইতাম না। ইটা আমরা বিবেচনা করতাম। মাসো একদিন আর থুড়া কষ্ট করি লোকেল যুদি পারিও না, এমনে মাছ দিয়া ডিম দি দেই না, কুনু সময় ইলা মাত আইও কুনু মহল্লাত, আমরা ইতার থাকি বাচিতাম। আইবরে তুলিয়া ধরতাম না। আইব মানষর লুকাইয়া রাখলে সওয়াব, তুলিয়া ধরলে গুনা। কিয়ামতর দিন আপনার আমার আইব আরো বেশি বাড়িবো। যার জন্য রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আমি আরো যখন সামান্য আগে গেলাম, আল্লার রসুলে গিয়া আরো দেখতে পাইলা, কিতা দেখলা? আরেক গুরু মহিলা অকল দেখছইন আল্লার রসুলে, পরনে খালি বুলে কিতা বুলে আগুনর একটা কাপড় লাগাইল। চিৎকার দিতরা মহিলা অকলে, "জিব্রাইল, কারণ কিতা? এই কারণটা কিতা? এরার ই গুনা, এই অপরাধটা কি? কুন অপরাধে আযাবটা চলতে আছে?" অউ সময় জিব্রাইলে উত্তর দেন, "ইয়া রাসূলুল্লাহ, যারা মহিলা অকল দুনিয়ার জমিনর মধ্যে তারা কাপড় পাতলা লাগাইছে, দেহটারে বেগানা পুরুষরে দেখাইছে, দুনিয়ার জমিনো মানষরে শরীরটা দেখাইছে, মহিলা অকলে বেপর্দাশীল হিসাবে চলাফিরা করছে, আজকে তারার আযাব অইলো গিয়া, এরার শরীলর মধ্যে আল্লায় আগুনর একটা কাপড় লাগাইয়া রাখছইন। দুনিয়ার জমিনো শরীলরে তারা ঢাকিয়া রাখছলো না। এর জন্য ইটা আযাব সত্য। নবীজি সব দেখছইন, আল্লার রসুলে কিতা করছইন, সব দেখছইন, সব আইয়া পৌঁছাইছইন, "ও আমার সাহাবীরা, আমার উম্মতরে এইভাবে আমি জানাইয়া যাইয়ার এই ধরনের আযাব।" যার জন্য আল্লার বন্দেগান, প্রথম আসমানো আবার রইলাম, সাত আসমান কইতে বউত দেরি লাগবো, যার কারণে মেরাজর ঘটনা অতি লম্বা বাবা। আল্লার রসুল এক আসমান থাকি ফাড়ি দিয়া, সাত আসমান ফাড়ি দিয়া এইভাবে গেলা। এই আসমানর মধ্যে আরো অনেক কিচ্ছু রসুলুল্লাহ দেখছইন, সব কওয়া সম্ভব অর না। দেখউক্কা, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মেরাজ অইলো গিয়া এইরকম। আর মুমিনর মেরাজ বুলে কিলা? বুলে নমাজ। الصلاة معراج المؤمنين। নবীজির মেরাজ অইছে ঊর্ধ্ব দেশে, উপর দেশে আল্লার সঙ্গে গিয়া কথাবার্তা করলা। আর মুমিনরে আমরার মেরাজ অইলো গিয়া নমাজ। আপনে নামাজ পড়উক্কা, আল্লার দিদার পাইবা। সুবহানাল্লাহ। এর জন্য নামাজ পড়ইন জীবনর মধ্যে। নামাজ পড়তে সময় দেখইন জানি ইমাম সাব অকলে জমাতের সহিত নমাজ পড়াইছইন, নমাজ পড়িয়া ডাইনেদি সামান্য সরছইন, বাম দিকে সরছইন, আগে বা পিছে কুনু সময় দেখইন জানি এক জাগাত থাকি ঢুলিয়া আরেক জাগাত। নমাজ পড়তে সময় যত জাগা ঢুলাঢুলি করিয়া পড়িবা, সইজদার জাগা বেশি বাড়িবো। আর যত সইজদার জাগা বেশি বাড়িবো, যে জাগা সইজদা দিবা, অউ জাগাটা কিয়ামতর দিন আল্লার কাছে গিয়া সুপারিশ করবো। এরলাগি নমাজ পড়তে সময় মসজিদর ডানেও পড়উক্কা, বামেও পড়উক্কা, সামনেও পড়উক্কা, পিছেও পড়উক্কা, শহরো পড়উক্কা, ফাড়ো গিয়াও পড়উক্কা, ঘরর মধ্যে পড়তে একটু ডানে বামে সরিয়া পড়উক্কা। যত বেশি জাগা ঢুলিয়া জাগা বাড়াইয়া পড়িবা, সইজদা দিবা, সেই জাগাটা আপনার আমার জন্য নাজাতের বাইস অইবো। সুবহানাল্লাহ। ভাই মুসলমান, আল্লার জাতে আমরারে দুনিয়ার জমিনর মধ্যে দিছইন, কেউ চিরস্থায়ী নায়। দুনিয়ার জমিনো ধন দৌলত আল্লায় কম অউক বেশ অউক দিছইন, কেউররে দিছইন না, হয়তো কেউররে দিছইন। যারার বিশেষ করিয়া দিছইন, যারা মোটামুটিও ধন দৌলত আছে, একবারে গরিব না, কেউ উপবাস নায়। ধন দৌলত বানাইতাম, টেকা পয়সার দরকার আছে, শরীয়তর আহকাম পুরা করতে কিছু পয়সা কড়ির দরকার আছে, কিন্তু জানিয়া রাখউক্কা, কুনু সম্পদ তো আমরা কেউ লগে লইয়া যাইতাম নায়। জমিনো রাখিয়া গেছইন বাবায়, আওলাদ ঘরর মধ্যে রর, আওলাদর ঘরো নাতিন অসারইতরা, বিল্ডিং বালাখানা সব কিচ্ছু আওলাদর লাগি থুইয়া যাইবা। একমাত্র যুদি আপনে যুদি আপনার আওলাদরে আলিম হাফিজ বানাইয়া থুইয়া যাইতা পারইন সদকায়ে জারিয়া, আর আপনার ধন সম্পদ যুদি কিছু আল্লার রাস্তার মধ্যে লাগাইয়া যুদি থুইয়া যাইতা পারইন, ইগুলা কিন্তু আপনারে সাহায্য করবো। কিয়ামতর দিন গিয়া সম্পূর্ণ আপনার আমলনামার মধ্যে পাইবা। এরলাগি নেক আমল বেশি বেশি করি আমরা করতাম। আর ধন সম্পদ আল্লায় দিছে, খুশি অইয়া ফকির মিসকিন মসজিদ মাদ্রাসা যথাসাধ্য অনুযায়ী আপনে সাহায্য করউক্কা। আল্লার ওয়াস্তে দেখউক্কা, আল্লায় আপনারে আমারে দুনিয়া এবং আখেরাতো হরঘাটো আল্লায় সাহায্য করবা। কউক্কা আল্লাহুম্মা আমিন। আমি বিশেষ করি আপনাদের কাছে আরজ রাখমু বাবা, আপনাইনতর সেক্রেটারি সাবে আপনারারও প্রশংসা করছইন, মহল্লার মানুষ সংখ্যায় বড় কম। তাইন নিজে আমার কাছে কইছইন, "আমরার মহল্লার মানুষ বড় কম, তারপরে অতটুক সাহায্য করছইন, খেয়াল করায় গিয়া মসজিদ অতটুক পর্যন্ত আগ বাড়াইতাম পারছি।" আর আপনারা শুনছি বড় বালা লাগছে, ফজরর নমাজো মসজিদ ভরপুর অইযাইন গিয়া। মাশাআল্লাহ, বহুত বালা। আরো আগ আল্লায় আপনাইনতর বাড়াইবা, মহল্লার সম্মান মর্যাদা আল্লায় বাড়াইবা, ধন দৌলত আল্লায় বরকত দিবা, মসজিদর লাগি সারায় মহব্বত রাখউক্কা। আল্লার ঘরখানো কিছু কাজ আছে, কবরিস্তানরও দরকার আছে, ইখানো জানাজাও পড়িবার দরকার আছে। এরলাগি আমি আরজ রাখমু, দোয়ার আগে রাইত বাক্কা অইগেছে, ঠান্ডার রাইত, বুঝাইছইন নি? যার কারণে আমিও যাইতাম গিয়া, দেরি করতাম নায়। ঠান্ডার রাইত আর বেশি আমি আলোচনা করতে চাইয়ারও না, যার কারণে আপনারার খেদমতো আরজ আমার, কে কিতা দিতে পারবা, খুশি অইয়া দিতাম। বলে, "আমি দিমু বা 1000টা টেকা, বা আমি দিমু 2000 টেকা, 3000 টেকা, 5000 টেকা।" একবারে নিম্ন স্তরে মনো করউক্কা 500 টেকাও বালা। আপনারা দিতা একমাত্র আল্লার ঘর বায় চাইয়া, বাবা জীবনে টেকা পয়সা রুজি রোজগার কররা, আল্লায় আরো বরকত দিতা। আখতা যুদি জান যায় গিয়া কিন্তু সব জমিনো পড়িয়া রইবা। থুড়া সাহস করউক্কা চাইন যে কি সারায়। আগে মনো কয় কিছু দিছইন দেখছি অনো। হ্যাঁ, কাটন না। এখন দেখো চাইন দেখি, আমি থুড়া কইয়া দেখি, আমার লাগি মায়া আছে নি দেখি চাইন, জি। জাকির হোসেন, তান বাপ নাই, তান বাপ। জাকির হোসেন সাবে দিছইন 500 টেকা, তান বাবা নাই। মুসলেহ উদ্দিন নান।